안녕하세요. 바로 그린 그린입니다. 이건 야생새우란. 새우란인데 야생으로 컸는데 엄청 색상이 예쁘네요. 여기는 은행조팍이 엄청 많이 피었네요. 아름다워요. 은행조팍도 은행조팍인가봐요. 아우, 잎이 은행잎같이 생겼어요. 와우, 멋있어요. 아우, 이런 곳을 안 보고 또 그냥 갈뻔했어요. 빼놓고 어마어마하게 덥네요. 와우, 어마어마해요. 물단풍 피웠을때 예뻤겠다. 그라스들도 예뻤겠다. 아, 팔보 제끼었네요. 줄무늬그라스 이쁘지요. 저희집도 있답니다. 대나무 같아요. 얼마나 억센지. 홍가시나무도 중부 이북지방에서는 죽는데 이남지방에서는 이렇게 꽃같이 예뻐요. 홍가시나무래요. 황금철 쪽이 노란 개나리같이 꽃을 피었네요. 너무너무 아름다워요. 홍가시나무래요. 그래서 친구집에서 얻어다가 산목을 해놨답니다. 예뻐서 돌타리 잠장해도 좋겠네요. 앞으로 이게 대세가 될 것 같네요. 예쁘지요? 눈은 다 똑같아요. 너무 예뻐요. 한없는 길을 만들고 있네요. 사람들이 너무 많아서 사람을 피해서 수요실 좋다. 이렇게 곡을 넣었네. 선을. 더 이쁘라고. 이상입니다. 고맙습니다. 감사합니다. 감사합니다.